আসসালামু আলাইকুম, সবাই কেমন আছেন? আমি আর একটা ভিডিও করতেছি। এটা হইলো আমি সাজনা পাতা আনিব আর কি। আজকে সবজি রান্না করব। Hello guys, good morning po. Harvest ako na malunggay. Tanim ko na ito, sarili ko po. Dito po isa. প্রায় আমি সাজনা পাতা হারভেস্ট করি, মাঝে মাঝে সবজি দিয়ে রান্না করে, অনেক মজা এন্ড হেলথি, অনেক বেনিফিট পাওয়া যায় সাজনা পাতা থেকে। আমি এখন হারভেস্ট করব বরবটি। আমি এগুলা লাগাইছিলাম, এই যে এখন harvest na ako na sitaw po. Harvest na ako na sitaw. Wow. Hello guys, ito na harvest ko para sa umaga po ulam namin. Malunggay and sitaw. এই যে আমি এখন সাজনা পাতা নিছি আর বরবটি নিছি, এগুলা রান্না করব সকালবেলা। থ্যাংক ইউ গাইস, বাই।